아빠 신문화 씨도 치료를 시작했는데요. 요즘은 아빠 코 심하게 안 골아? 네. 하나도 안 골아? 그럼 은규도 아빠랑 같이 자요? 아빠랑 같이 자니까 어때? 안 시끄러워서 좋아요. 안 시끄러워서 좋아? 잠도 잘 잘 수 있어요. 잠자는 아빠가 조용해진 건 이 양압기 덕분입니다. 뭐 나와? 나오는 거는 아빠만 알지. 민규는 모르지. 나오는 건 아빠만 알지. 아빠만 알지. 그지? 신문화 씨는 다이어트도 시작했습니다. 체중을 10% 줄이면 수면 무호흡증은 30% 이상 좋아질 수 있습니다. 누워. 아니, 웃겨, 아빠. 아빠 완전히 웃기다. 웃겨. 응? 민규 잘 자. 두더지 잘 자요. 이제 아빠는 딸 민규와 함께 잠을 잡니다. 수면 치료가 바꿔놓은 건 신문화 씨네 밤 풍경만이 아닙니다. 제가 아침에 일어나면 제일 먼저 하는 게 하는 게 뭐 앓는 듯한 그런 소리, 개운하지 않은 그 잠을 잤다라는 느낌을 많이 받거든요. 근데 뭐라 표현을 하자면 이게 평온한 그 잔디밭에서 이게 따뜻한 햇살을 맞고 잠에 푹 침체해 있다가 깨웠을 때 그때 정말 깊은 잠을 잤다라는 그런 느낌, 진짜 따뜻한 그런 느낌. 사실 이 사람이 코를 골 때, 그러니까 무호흡 때문에 무섭다고 느껴긴 했지만 코를 고는 게 어찌 보면 저한테는 이 사람이 숨을 쉬고 있구나 이런 뜻이기도 했었거든요. 그런데 너무 조용하고 코 고는 소리가 안 들리니까 TV 보다가 문득 이 사람이 숨을 쉬고 있는 이 생각이 들어서 가서 들여다봤어요. 한참 보니까 숨을 쉬고 있는데 코를 안 고는 거예요. 되게 신기했었어요. 생체 시계를 거스르는 인간들에게 잠의 역습이 시작됐습니다. 한국인 3명 중 1명이 불면증을 호소하고 각종 수면장애 환자가 빠르게 증가하는